ఆమె ఒక సంచలనం. రచన వారణాసి భానుమూర్తిరావు. ఎన్ని సంచలనాలు, ఎన్ని పరివర్తనాలు! కాసేపట్లో సూర్యుడు దుకాణాన్ని మూసేస్తాడని చీకట్లో వెలిగిన రాత్రి ఆమె కౌగిట్లు కరిగిపోయింది. ఆమె నవ్వుల కాంతిలో వసంతం వాడిపోయింది. ఆమె కురుల నుండి విరుస్తున్న సుగంధిక వీచికలు మలయమారుతాల లయమార్చి వాకిట వెనుతిరిగాయి. ఆమె కుచద్వయం పూర్ణకుంభాన్ని వెనక్కు నెట్టింది. ఆమె తనువు సంచలనాల హరివిల్లు. ఆమె చుట్టూ పరిభ్రమిస్తున్న వినీల కాంతులు చంద్రకాంతిని కలిగించాయి. ఆమె ముగ్ధ, మధ్య, ప్రౌఢ. ఆమె ధీర, లలిత, ఉదాత్త, నిభృత. ఆమె స్వాధీనపతిక, వాసవ సజ్జిక, విరహోత్కంఠిక, విప్రలబ్ధ, ఖండిత. ఆమె కలహాంతరిత, ప్రోషిత భర్తుక, అభిసారిక. ఆమె శృంగార రసాలంబన, విద్యుల్లత. ఆమె ఒక సంచలనం. రచన వారణాసి భానుమూర్తిరావు.